ހެނދުނު ހެނދުނާގެ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން މި އެންމެ އިސްކަމެއް ދީގެން ގެނެސްދޭ އެއްބަޔަކީ މި އާއްމުންނާ ގުޅުންހުރި މައުލޫމާތުތަކާ މި ސަރުކާރުގެ ވުޒާރާތަކާ މި މުއައްސަސާތަކުންނާ އަދި އަމިއްލަ ބައެއް ފަރާތްތަކުން މި ކުރައްވާ މަސައްކަތްތައް މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން އެބަ ގެނެސްދޭ. މިގޮތުން މިވަގުތު އަޅުމެންނާއެކީގަ ސްޓޫޑިއޯގަ އެބަ ތިއްބެވި ފަސްޓް ނޭޝަނަލް ފައިނޭންސް ކޯޕަރޭޝަންގެ ފަރާތުން ދެ ބޭފުޅުން، އިސްމާއިލް މިޒްޔާން ނައީމް އަދި ފާތިމަތު ޝަހީރާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. މި އަޅުމެންގެ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން، މި އިންޓަވިއު ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ހިނގާ ފައްޓަމާ މި ފަސްޓް ނޭޝަނަލް ފައިނޭންސް ކޯޕަރޭޝަންގެ ކުރު ތައާރަފަކުން ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ބައިވެރިވާން ފުރުސަތު ދެއްވީތީ. ފަސްޓް ނޭޝަނަލް ފައިނޭންސް ކޯޕަރޭޝަނަކީ ކެޕިޓަލް މާކެޓްސްގަ އޮޕަރޭޓް ކުރަމުންދާ 2021ގަ ފެށި ފާމެއް. ދެން އަޅުގަނޑުމެން ކެޕިޓަލް މާކެޓްސްގަ އޮޕަރޭޓް ކުރަމުން ދާއިރު، ކެޕިޓަލް މާކެޓްސްއަކީ ރާއްޖޭގަ ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީ ފަރާތުން ރެގިއުލޭޓް ކޮށްދޭ މާކެޓެއް. ދެން ސީއެމްޑީއޭ ފަރާތުން މި ރިކުއަޔަރ ވާ ހުރިހާ ލައިސަންސްތަކެއް ވެސް ފަސްޓް ނޭޝަނަލް ފަރާތުން ނަގައިގެން އަޅުގަނޑުމެން މިހާރު މި އޮޕަރޭޓް ކުރަނީ. ދެން ހަމަ އެ ލައިސަންސްތަކާ އެކީ އަޅުގަނޑުމެންގެ ފައިނޭންޝަލް ޕްރޮޑަކްޓްސްތަކާ ސަރވިސްތައް މިހާރު މާކެޓަށް އިންޓްރޮޑިއުސް ކޮށްދީފަ މިވަނީ. ދެން އެގޮތުން އަޅުގަނޑުމެންގެ މައިގަނޑު މަސައްކަތަކަށް މި ހުންނަނީ ކެޕިޓަލް މާކެޓްސް މެދުވެރިކޮށް، ރާއްޖޭގެ މި ފައިނޭންސް ބޭނުންވާ ކުންފުނިތަކަށް އެ ފައިނޭންސް ރެއިޒް ކޮށްދިނުމުގެ އެހީތެރިކަން ފޯރުކޮށްދޭން. އަދި އޭގެ އިތުރުން އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ އެ ކެޕިޓަލް މާކެޓްސްއަށް އިންވެސްޓް ކުރަން ވެސް ހަމަ އެ ފުރުސަތު ހުޅުވާދީފަ އިންނާނެ އަޅުގަނޑުމެންގެ ޓްރޭޑިން ޕްލެޓްފޯމް މެދުވެރިކޮށް. މިޒްޔާން އެ ވިދާޅުވިހެން އަޅުމެންގެ ޓްރޭޑިން ޕްލެޓްފޯމް އަޅުމެން އިންނާނެ 2022 ވަނަ އަހަރު ޤާއިމުކޮށްފަ. ދެން މީ ޑިޖިޓަލް އޮންލައިން ޓްރޭޑިން ޕްލެޓްފޯމެއް. ދެން މި ޕްލެޓްފޯމް މެދުވެރިކޮށް ރާއްޖޭގެ މިހާރު ލިސްޓު ކުރެވިފަ ކުންފުނިތަކުގެ ހިއްސާ ގަނެވިއްކުމުގެ ފުރުސަތު ހުރިހާ ފަރާތްތަކަށް ހުޅުވާލެވިފަ ވާނެ. ދެން ވަރަށް ފަސޭހަ ކަމާއެކު މިހާރު 2022ން ފެށިގެން އަޅުމެން މި ފެށި ޓްރޭޑިން ޕްލެޓްފޯމް މެދުވެރިކޮށް އަޅުމެން މިހާރު ރާއްޖޭގެ ހިނގާ އޯލްމޯސްޓް 90% ޓްރޭޑްސް އަޅުމެން ޕްލެޓްފޯމް ތުރޫކޮށް މިހާރު ކުރިއަށް ގެންދަނީ. ދެން އަދި މީގެ އިތުރުން އަޅުމެން އަނެއް މި ޕްރޮވައިޑް ކޮށްދޭ އަނެއް ސަރވިސަކީ ލީޑް އެރޭންޖަރ ސަރވިސް. ދެން މިޒްޔާން ވިދާޅުވިހެން އަނެއް ކުންފުނިތަކުން ކެޕިޓަލް މާކެޓުން ފައިނޭންސް ރެއިޒް ކުރަން އަޅުމެން އެހީތެރިވެދެން. އެއީ މި ލީޑް އެރޭންޖަރ ސަރވިސްގެ ދަށުން މި ސަރވިސް އަޅުމެން މި ޕްރޮވައިޑް ކޮށްދެނީ. މީގެ ދަށުން އަޅުމެން އަނެއް މި އިޝޫ ކުރާ ސެކިއުރިޓީސް، ދެން ކެޕިޓަލް މާކެޓްގަ ޔޫ ކެން އިޝޫ އަނެއް މި ބޮންޑް، ސުކޫކް އޯ އަނެއް ފަންޑްސްތައް ވެސް ކްރިއޭޓް ކޮށްލެވިދާނެ. ދެން މިގޮތުން އަޅުމެން މިކަހަލަ ސެކިއުރިޓީސްތައް ފަރުމާކޮށް ކުންފުނިތަކަށް ކެޕިޓަލް މާކެޓަށް ނުކުންނަން އެހީތެރިވެދެން މި ލީޑް އެރޭންޖަރ ސަރވިސް ދަށުން. ދެން ފާހަގަކުރައްވާފި ޕްރޮޑަކްޓްސްތަކެއްގެ ވާހަކަ. ދެން މި ޕްރޮގްރާމްގަ ފަސްޓް ނޭޝަނަލް އިން ފޯކަސް ކުރާނެ ދެ ޕްރޮޑަކްޓަކީ ކޮބާތޯ؟ އާދެ، އަޅުމެން އަނެއް މިއަދު މި ޕްރޮގްރާމް މި ބައިވެރިވީ ވަރަށް މުހިއްމު ދެ ޕްރޮޑަކްޓެއް އަނެއް ދިވެހި ރައްޔިތުންނަށް އަނެއް މި އިންފޯމް ކޮށްދޭން. އެއީ އެމްއެޗްއޭގެ ސުކޫކާ، މިއަދު އަޅުމެން ލޯންޗު ކުރާ އެމްއެޗްއޭގެ ސުކޫކް އަދި އަޅުމެންގެ މަނީ މާކެޓް އެންޑް ސޭވިންގްސް ފަންޑް. ދެން އަނެއް އެމްއެޗްއޭ ސުކޫކަކީ މީ އަނެއް ޝަރީއާ ކޮމްޕްލައިންޓް، އަނެއް ޝަރީއާ ކޮމްޕްލައިންޓް ޕްރޮޑަކްޓް އިނގޭތޯ ސެކިއުރިޓީ. ދެން ސުކޫކް އަނެއް މި ފަރުމާކޮށްފަ އިންނަނީ އެ ޓައި މިވަނީ އަނެއް އެސެޓަކަށް އިނގޭތޯ، ޕްރޮޖެކްޓަކަށް ޓައި ވެފަ މި އިންނަނީ. އެ ޕްރޮޖެކްޓުން ޖެނެރޭޓް ކުރާ ރެވެނިއުއިން މި ސުކޫކްގެ ފައިދާ މި ބަހަނީ. ދެން އެމްއެޗްއޭ މި ސުކޫކް އިޝޫ ކުރަނީ ހުޅުމާލޭގެ އެބޭފުޅުން މިހާރު މި އިމާރާތް ކުރަން އުޅުއްވާ އެމްއެޗްއޭ ޕްރޮމެނާޑް ޑިވެލޮޕް ކުރަން އިނގޭތޯ. ދެން މި ޕްރޮމެނާޑަކީ އެބޭފުޅުންގެ ރީޓެއިލް ސަރވިސް އަދި އޭގެ އިތުރުން އަނެއް ރެސްޓޯރެންޓް ފެސިލިޓީއެއް ވެސް ގާއިމް ކުރަން އަނެއް ޑިވެލޮޕް ކުރާ އަނެއް އެސެޓެއް އިނގޭތޯ. ދެން އަނެއް މި އަޅުމެންގެ މި ސުކޫކަކީ އެބޭފުޅުން މި ރެއިޒް ކުރައްވަން އުޅުއްވަނީ 30 މިލިއަން ރުފިޔާ އިނގޭތޯ. ދެން މި 30 މިލިއަން ރުފިޔާ އެބޭފުޅުން މި އަނެއް ރެއިޒް ކުރަނީ 5 އަހަރުގެ މުއްދަތަކަށް. ދެން މި 5 އަހަރު ތެރޭގަ އެބޭފުޅުން އެބަ ޔަގީންކަން ދޭ ސުކޫކް ހޯލްޑަރުން އިންވެސްޓް ކުރާ ފަރާތްތަކަށް 8%ގެ ރިޓާނެއް ކޮންމެ އަހަރަކު ދެވޭނެ ކަމަށް. ދެން އަނެއް މި ސުކޫކް އަނެއް ފަރުމާކޮށްފަ މި އިންނަނީ އަނެއް ބައިއެނުއަލް ޕޭމެންޓްސް، އެއީ ހަމަހުން ހަމަހުން ސުކޫކް ހޯލްޑަރުންނަށް ރިޓާންސް ބަހާ ގޮތަށް. ދެން އެމްއެޗްއޭއަކީ އަޅުމެންނަށް އާ ނަމަކަށް ނުވެދާނެ، އަޅުމެންނަށް ވަރަށް ފަރިތަ ހައުސްހޯލްޑް ނޭމެއް. ދެން މި ރީޓެއިލް އެންޑް ހޯލްސޭލް ވިޔަފާރީގެ އެމްއެޗްއޭ އުޅުއްވާތާ މޯ ދެން 60 އިޔާސް މިވަނީ. ދެން އަނެއް ކެޕިޓަލް މާކެޓަށް ނުކުންނައިރު މީގެ އިންނަ އެންމެ މުހިއްމު އެއްކަމަކީ ސީއެމްޑީއޭއިން ރިވިއު ކުރައްވާނެ އިނގޭތޯ އަނެއް ނުކުންނަ ކުންފުނިތަކަކީ ކެޕޭބަލް މޮޅު ރަނގަޅު ކުންފުނިތަކެއްތޯ. އެގޮތުން އަނެއް ގަވަނެންސް ހުރި ހަރުދަނާ ފައިނޭންޝަލީ ކެޕޭބަލް ކުންފުނިތަކަކަށް ވާންޖެހޭ. ދެން އަޅުމެން އަނެއް އެބަ ޔަގީންކަން ދެން އެމްއެޗްއޭއަށް މި ސުކޫކް ހޯލްޑަރުންނަށް ރީޕޭ ކުރުމުގެ ޔަގީންކަން އެ ބޭންކަށް، އެ ހަރުދަނާ އެ ކުންފުނީގެ އެ ބޭންކަށް. ދެން މި އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތަކުން ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ ކޮބާތޯ؟ އަދި އަނެއް މި ރާއްޖޭގެ އިންވެސްޓްމަންޓް މި މާކެޓަކީ ފުދޭވަރަކަށް އާ މާކެޓެއް. ދެން އަޅުމެން އަނެއް މި ބުނެލަން ބޭނުންވަނީ އަނެއް އިންވެސްޓް ކުރައްވާއިރު އެ ބޭފުޅުން އިންވެސްޓް މި ކުރަނީ ކޮންކަހަލަ ޕްރޮޑަކްޓަކަށްތޯ އޭގެ މައުލޫމާތު ކުރީބައިގަ އޮޅުންފިލުވާ، އެއާ ބެހޭ ހުރިހާ އިންފޮމޭޝަންތަކެއް ކަލެކްޓް ކޮށްފަ ނޫނީ ދެން އިންވެސްޓް ނުކުރައްވާށޭ. އިންވެސްޓް ކުރާއިރު މިސާލަކަށް މި ސެކިއުރިޓީ އިޝޫ ކުރަނީ އެހެންނަމަ މި އިންވެސްޓްމަންޓް މި ހުޅުވާލަވަނީ ކޮން ފަރާތަކުންތޯ ޗެކް ކުރައްވާށޭ. އެ ފަރާތަކީ އަނެއް ސީއެމްޑީއޭއިން ރެގިއުލޭޓް ކުރެވިފައިވާ ފަރާތަކެއްތޯ، އެހެންނަމަ އެބޭފުޅުންގެ އެ އިންވެސްޓް ކުރާ ފަރާތްތަކަށް އެ ރިޓާންސް ދެވޭ. ދެވޭނެ ކަމުގެ ގާބިލްކަން އެބަ ހުރިތޯ އެ ކުންފުނިތަކުގެ ޗެކް ކުރައްވާށޭ. ދެން ކިހިނެއްތޯ މި އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކުން މި ހައްދަވަން ޖެހޭނެ؟ ތިބޭފުޅުންނާ ގުޅުއްވައިގެން ކުރިއަށް ގެންދަވަންތޯ ޖެހޭނެ؟ މި އަޅުގަނޑުމެންގެ ޓްރޭޑިންގ ޕްލެޓްފޯމް މެދުވެރިކޮށް ވެއްޖެ ނަމަ ހަމަ މި ފަސްޓް ނޭޝަނަލް ވެބްސައިޓަށް ވަދެފަ ހަމަ ވަރަށް ފަސޭހައިން ރެޖިސްޓްރޭޝަން ޕްރޮސެސް އިންނާނެ. ދެން މި ވެބްސައިޓަށް ވަދެލާފަ ލޮގިން ކޮށްލީމަ، މިހާރު މޯލްޑިވްސް ސްޓޮކް އެކްސްޗޭންޖްގެ ލިސްޓް ކޮށްލާފަ ހުރި ހުރިހާ ސެކިއުރިޓީޒްގެ ހަމަ ހިއްސާ ގަނެ ވިއްކުމަށް ފުރުސަތު ލިބޭނެ އަޅުގަނޑުމެންގެ އޮންލައިން ޓްރޭޑިންގ ޕްލެޓްފޯމް މެދުވެރިކޮށް. ދެން ޝަހީ އެދެންމެ ދެންނެވިހެން، އެމްއެޗްއޭ ސުކޫކް އިޝުއަންސް ވެއްޖެ ނަމަ މި އިންނާނެ ވިޔަނަ ޕްރައިވެޓް ޕްލެޓްފޯމް. ހަމަ ޕްރައިވެޓްކޮށް އެގޮތަށް ޕްލޭސް ކުރާ ބޮންޑްސްއާ ސުކޫކްސްއާ މި އިންވެސްޓް ކުރެވޭނެ ވިޔަނާގެ ރެޖިސްޓްރޭޝަން މެދުވެރިކޮށް. ދެން އަނެއް މި ވިޔަނަ ޕްލެޓްފޯމަކީ ސްޓޮކް އެކްސްޗޭންޖުން ޕްރައިވެޓް ޕްލޭސްމަންޓަށް އަނެއް މި ކްރިއޭޓް ކޮށްފައި ޕްލެޓްފޯމެއް. ދެން މި ޕްލެޓްފޯމްގަ ހުރިހާ ޕްރައިވެޓް އިޝުއަންސްތައް މި ލިސްޓު ކުރަނީ. ސޯ މި ޕްލެޓްފޯމްގަ ރެޖިސްޓާ ވެފަ ތިބޭ ފަރާތްތަކަށް އަޅުމެން މި އޮފާ ކުރާ ހުރިހާ އިންވެސްޓްމަންޓް ޕްރޮޑަކްޓްސްތަކުގަ އިންވެސްޓް ކުރުމުގެ ފުރުސަތު އޮންނާނެ. ދެން މި ހިތަށް އެރި މި ޝަހީވެސް ފާހަގަ ކުރައްވައިފި މި ރާއްޖޭގެ މި އިންވެސްޓަ މާކެޓަކީ ތަންކޮޅެއް އާ މާކެޓެކޭ. ދެން އާއްމުކޮށް ހީވެފަ މި އޮންނަނީ މި ވަރަށް މުއްސަނދި ނޫނިއްޔާމުން މި ސްޓޮކް ނުގަނެވިދާނެ ނޫނިއްޔާމުން ޝެއާހޯލްޑަރަކަށް ނުވެވިދާނެޔޭ. މި ކިހިނެއްތޯ އަސްލު ކޮބާތޯ މި އޭގެ ރަނގަޅު ގޮތަކީ؟ މި ސްޓޮކެއް މިސާލަކަށް ބައްލަވައިގަންނަން ބޭނުންފުޅިޔާމު ނޫނީ މި ކަހަލަ ކަމަކަށް އިންވެސްޓް ކުރައްވަން ބޭނުންފުޅިޔާމު ކޮންމެ މީހަކަށް ވެސް އެ ފުރުސަތު އެބައޮތްތޯ؟ އާދެ، އަނެއް މި ހިއްސާ މާކެޓުގަ އަންނަ ސްޓޮކް މާކެޓުގަ ބައިވެރިވުމަކީ ކޮންމެ ފަރާތަކަށް ވެސް އޮތް އޮޕްޝަނެއް އިނގޭތޯ. ދެން އަނެއް ލާރި ހުރި ފަރާތްތަކުން އެކަންޏެއް ނޫން އަނެއް ސެކިއުރިޓީސް ގަނެ ވިއްކޭނީ. ދެން ރާއްޖޭގެ މާކެޓަށް ބަލާއިރު ފުދޭވަރަކަށް އަގުހެޔޮ ސެކިއުރިޓީސްތައް ވެސް މިހާރު އެބަހުރި ލިސްޓެޑް ކުންފުނިތަކުގެ. ދެން އަނެއް އެންމެ މަދުން ވެގެން ވެސް އެއް ސެކިއުރިޓީ ވެސް ހަމަ ގަނެވޭނެ އިނގޭތޯ. ކޮންމެ މަހަކު ވެސް މިސާލަކަށް ޕްލޭން ކުރައްވަންވީ އެ ބޭފުޅުން މިސާލަކަށް އިންވެސްޓްމަންޓް ކިހިނެއްތޯ ކުރިއަށް ގެންދާނީ. ޔޫ ކެން މަންތްލީ ވެސް ހަމަ އިންވެސްޓް ކުރެވިދާނެ. ކޮންމެ މަހަކު ފަސް ހިއްސާ އެހެންނަމަ 10 ހިއްސާ އެ ބޭފުޅެއްގެ އަނެއް އެ ސޭވިންގްސް އަނެއް ފެތޭ އިންވެސްޓްމަންޓް ޕްރޮޑަކްޓްސްތަކުގަ ހަމަ އިންވެސްޓް ކުރަމުން ގެންދެވޭނެ. ދެން މިސާލަކަށް އެ ކުރިއަށް ގެންދާނެ ގޮތެއް ނޭނގެނީ އަނެއް އިންވެސްޓްމަންޓްގެ ޕޯޓްފޯލިއޯ މިސާލަކަށް ކުރިއަށް ކިހިނެއްތޯ ގެންދާނީ. އަޅުމެން އަނެއް އެ ސަރވިސް ވެސް ޕްރޮވައިޑް ކޮށްދެން އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އިންވެސްޓްމަންޓް މެނޭޖް ކުރާނެ ގޮތާ މި ފައިސާ މިސާލަކަށް އިންވެސްޓް ކުރަންވީ ކޮންކަހަލަ ޕްރޮޑަކްޓްތަކެއްގަތޯ އެ ބޭފުޅެއްގެ ރިސްކް އެޕަޓައިޓަށް ބަލާފަ އެކަހަލަ އޮޕްޝަންސްތައް ވެސް އަޅުމެން އަނެއް މި ހިއްސާ ކޮށްލަދެން އިންވެސްޓަރުންނަށް. ދެން މި އިންވެސްޓް ކުރަން މިހާރު ޝައުގުވެރިކަން ހުންނަ މީހުން ވަރަށް ގިނަ. ދެން އާއްމުންގެ ފަރާތުން އިންވެސްޓް ކުރަން ޝައުގުވެރިކަން ހުންނަ، އިންޓްރެސްޓް ހުންނަ ކަމަށް ފާހަގަކުރެވެނީ ކިހާވަރަކަށްތޯ؟ އާއްމުން އަޅުމެންނަށް ވީ ހޭވް ސީން އިނގޭތޯ ވަރަށް ޕޮޒިޓިވް ފީޑްބެކެއް އާއްމުންގެ ފަރާތުން އިނގޭތޯ. އެއީ އަޅުމެންނަށް ފާހަގަވީ އެކަ މި އޮޕްޝަންސްތައް ހުރިކަން ގިނަ ފަރާތްތަކަށް ނޭނގެނީ ރާއްޖޭގެ އިންވެސްޓްމަންޓް އޮޕޮޗުނިޓީސް ހުރިކަން. ދެން ހަމަ އަޅުމެންގެ އެންމެ މައިގަނޑު މަގްސަދަކީ އެ އަނެއް މި އެކްސްޕޯޖާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ދިނުން. އެކަ އިންވެސްޓް ކުރެވޭނެ ފުރުސަތުތަކެއް އެބަހުރިކަން. އަދި އެހާ ފަސޭހައިން އަނެއް އޮންލައިންކޮށް މި ފުރުސަތުތައް އެބައިންކަން އިންވެސްޓް ކުރެވެން. ކުރިއާ އަޅާބަލަން މިހާރު ވަރަށް ފަސޭހަކޮށް އިންވެސްޓް ކުރުމުގެ ފުރުސަތު ވެސް އަޅުމެން މިއިނީ ހުޅުވާފަ އަޅުމެންގެ އަނެއް މިޒްޔާން ވިދާޅުވި ޓްރޭޑިން ޕްލެޓްފޯމް އަދި ވިޔަނަ މި ސެގްމެންޓް މާކެޓް ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާ ކުރެއްވި މައުލޫމާތަކަށް. އުއްމީދު ކުރަން ހަމަ ގިނަ ބަޔަކު މި ޕްރޮޑަކްޓްތަކުގެ މައުލޫމާތު ވެސް ހަމަ ހޯއްދަވާނެ ކަމަށް.